కొన్ని రోజులుగా పార్టీ మారుతారనే విమర్శలు వస్తున్నాయి. వాటిలో అవి అసత్య ప్రచారాలే తప్పితే వాటిలో వాస్తవం అనేది లేదు. ఎందుకంటే అభివృద్ధి ధ్యేయంగా పనిచేస్తున్న ఎమ్మెల్యే ప్రేమ్ సాగర్ రావు గారి ఆధ్వర్యంలో మేము కూడా పనిచేసి గొప్ప పేరే తెచ్చుకోవాలనుకుంటాం. కాబట్టి వారిని విడిచి ఎవరు కూడా మేము పార్టీ మారడం లేదు. దీన్ని మిగతా వాళ్ళు పార్టీ మారుతున్నారు, వేరే పార్టీలోకి వెళ్తున్నారు అని అసత్య ప్రచారాలు అనేటివి చేయకండి. ఎందుకంటే సామాన్య కార్యకర్తను కూడా ఒక నాయకుడు చేసిన ఘనత మన ఎమ్మెల్యే ప్రేమ్ సాగర్ రావు గారిది. ఒక కార్పొరేటర్ కావాలనే కళను ఒక సామాన్యులు దాన్ని కళను నిజం చేసుకోలేని పరిస్థితిలో ఉన్న వాళ్ళకు కూడా ఎంతోమందికి అవకాశాన్ని కల్పించి ఈరోజు సమాజంలో ఒక గుర్తింపును హోదాను కలిగించిన నాయకుడు మన ఎమ్మెల్యే ప్రేమ్ సాగర్ రావు గారు. వారి నాయకత్వంలో మేమందరము పనిచేయడానికి సిద్ధంగా ఉన్నాము. మేమందరము కూడా ఐక్యంగా ఇక్కడ పనిచేస్తున్నాము. ఇట్లాంటి విమర్శలు చేయటం వల్ల మాకు కూడా చాలా బాధగా ఉంటుంది. అట్లాగే ఇట్లాంటి నిజాలు అనేవి తెలియకుండా ప్రజల్లోకి తీసుకెళ్లడం వల్ల వేరే ప్రతిపక్షం వాళ్ళు కూడా ఇట్లాంటి ఆరోపణలు చేయకూడదని అనుకుంటున్నాను. అట్లాగే అంటే ఎగ్జాంపుల్గా ప్రతిపక్షంలో ఉన్నప్పుడే మాకు అంటే సార్ దగ్గర కష్టపడి పనిచేసిన వాళ్ళకి ఎప్పుడు గుర్తింపు ఉంటుంది. వారి ఆధ్వర్యంలో పనిచేసిన వారిని ఎప్పుడు గుర్తిస్తూనే ఉంటారు సార్. అట్లాగే ఎగ్జాంపుల్గా చెప్పాలంటే ప్రతిపక్షంలో కూడా మాకు 2 సీట్స్ని ఇచ్చి ఆ రోజున మేము గెలిచేటట్టుగా అంటే మాపై మాకు నమ్మకం లేని స్థితిలో ఉన్నప్పుడే సార్ నమ్మకాన్ని కలిగించి మాకు ఆ రోజున 2 సీట్స్ ఇచ్చి మేము గెలిచే విధంగా మాకు వెనుకుండి సహాయం చేశారు. అట్లాగే మన నియోజకవర్గంలో మహిళలకు పెద్దపీట వేసింది కూడా మన ఎమ్మెల్యే ప్రేమ్ సాగర్ రావు గారే. ఎమ్మెల్యే మాకు మహిళలకు అండగా ఉండడానికి ఈ రోజున నాకు డిప్యూటీ మేయర్గా అవకాశాన్ని ఇచ్చి మాకు మహిళలకు మాకంటూ గుర్తింపును ఇచ్చింది కూడా ఎమ్మెల్యే ప్రేమ్ సాగర్ రావు గారు. కాబట్టి వారి ఆధ్వర్యంలో మేము అందరము పనిచేయడానికి సిద్ధంగా ఉన్నాము. అట్లాగే మేము ప్రేమ్ సాగర్ రావు గారిని విడిచిపెట్టే ఉద్దేశము మాకు లేదు. వారిని విడిచిపెట్టి మేము వెళ్ళము. వారి అభివృద్ధిలో వాళ్ళు వెనువెంటనే ఉంటూ మేము కూడా పేరు ప్రఖ్యాతలు సంపాదించాలనుకుంటున్నాము. కాబట్టి ఇట్లాంటి విమర్శలు చేయొద్దని చెప్పేసి మేము కోరుకుంటున్నాము. నాకు